ވަރަށް ޞަރީޙަ، ޤުރުއާނުގެ ވަރަށް ޞަރީޙަ ޢިބާރާތުން މަނާކުރެވިފަ، އަދި ރަސޫލުގެފާނުގެ ޙަދީޘަކުން ވެސް އޮންނަނީ ރަލާ ގުޅޭ 10 ކަމެއް މަނާވެފަ. އެ މަނާވި މަނާގޮތް ތެރޭގަ އަޅުގަނޑުމެން ތިބެން ޖެހޭނެ ކަމަށް އަޅުގަނޑަށް ވެސް ޤަބޫލު ކުރެވޭތީވެ، އަޅުގަނޑު ހަމަ އިއްޒަތްތެރި މެމްބަރު ތުޅާދޫ ދާއިރާގެ އިއްޒަތްތެރި މެމްބަރު ނާޒިމް ރަޝާދު ހުށަހެޅުއްވި ޤާނޫނަށް ތާއީދު ކުރާ ވާހަކަ ދަންނަވާލަން. ޝުކުރިއްޔާ. ވިލުފުށި ދާއިރާ އިއްޒަތްތެރި މެމްބަރު ރިޔާޒް ރަޝީދު. އައްސަލާމު ޢަލައިކުމް. ޝުކުރިއްޔާ އިއްޒަތްތެރި ރައީސް. އަދި 455 މި ޤާނޫނަށް އިޞްލާޙެއް ގެންނަން ތުޅާދޫ ދާއިރާ އިއްޒަތްތެރި މެމްބަރު މި ހުށަހެޅުއްވި ހުށަހެޅުމާ މެދު އަޅުގަނޑުމެން މި މަޖިލީހުން ވަރަށް ބޮޑަށް ފުންކޮށް ވިސްނަން ޖެހޭ. އާދެ، އަޅުގަނޑުމެން މިތާ ބަހުސް ކުރަމުން ދާއިރުވެސް ޤާނޫނު އަސާސީގަ އެބަ ބުނޭ އިސްލާމް ދީނުގެ އަސްލަކާ ޚިލާފަށް ވާހަކަ އަޅުގަނޑު ނުދެއްކޭނެ ކަމަށް. އަދި އެފަދަ ޤާނޫނެއްވެސް މިތަނުން ނުހެދޭނެ ކަމަށް. ދެން އަޅުގަނޑުމެން މި ކަންބޮޑުވެގެން މިއުޅެނީ ދިވެހިރާއްޖެ ރާ އެތެރެކުރުމާ، ރާ ވިއްކުމާ، މިކަންކަން ކުރާތީވެ. އާދެ، އަޅުގަނޑުމެން މިއަދު ވިސްނާލަން ޖެހެނީ ދިވެހިރާއްޖެއަކަށް ނޫން. ކުރިއަރާފަ ހުރި އެ ޤައުމުތަކުގަ މިކަންތައްތައް ކޮށް އުޅޭ ގޮތާ އަދި ކުރިއަރާފަ ހުރި ޤައުމުތަކު ތެރޭ މި މުސްލިމް ޤައުމުތަކުން މިފަދަ ކަންތައްތަކާ މެދު ޢަމަލު ކުރަމުންދާ ގޮތް. އަޅުގަނޑުމެން ދިވެހިރާއްޖެ ރާ އެތެރެ ކުރިޔަސް އަޅުގަނޑުމެންގެ ތެރެއިން އެ ދިވެހިން ބޯކަށް ނުޖެހޭ. އެހެންނަމަވެސް، މި ބޮނީ ކޮން ބައެއްކަމާ، ބޯން ބޭނުންވަނީ ކޮން ބައެއްކަމާ، ބޯން ބޭނުންވާ ބަޔަކަށް މި ބޮވޭނެ ގޮތާ، މިކަންތައްތައް ހުންނާނެ ކަމަށް ވެސް ވަކާލާތު ކުރަމުން ގެންދިޔައީ މި ބިލް ހުށަހަޅުއްވާ މިވާ އިއްޒަތްތެރި މެމްބަރު ހިމެނޭ ޕާޓީގެ ލީޑަރު ނޫނަމަ، 33 އަހަރު ދުވަހު ވެރިކަން ކުރެއްވި ރައީސް ނަޝީދު މި އެ ވާހަކަފުޅު ދެއްކެވި. މީހުންގެ ތެރޭގަ މިކަން އާއްމު ކުރުމަށް ނޫނަމަ މީ ކުރަންޖެހޭނެ ކަމެއް ގޮތުގަ މީހުންނަށް ހިތްވަރު ދެއްވި. މިއަދު މިފަދަ ބިލެއް މިތަނަށް ހުށަހަޅާގެން، އިސްލާހެއް ހުށަހަޅުއްވާގެން، އެ ޕާޓީގެ ބޭފުޅަކު މި މަސައްކަތް ކުރައްވާތީވެ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން. އާދެ، ކުރިން އަޅުގަނޑު ދެންނެވި ގޮތަށް ފާހަގަކުރި ގޮތަށް މިފަދަ ކަންތައްތަކަކީ މި މަޖިލީހުގަ ޤާނޫނެއް ހެދިގެން ޤާނޫނަކުން މަނާކުރަންޖެހޭ ކަމެއް ވެސް ނޫން. މިކަން އެބައިން އިސްލާމް ދީނުގަ މިކަން ކުރަންޖެހޭ ގޮތް، މިކަމަށް އޮތް ޙުކުމް. އެހެންވީމަ އަޅުގަނޑުމެން މިކަން މިހާތަނަށް އައިސް ކުރަމުން އައި އުސޫލެއްގެ މަތިން މިކަން ކުރަމުން ދިޔުމާ މެދުގަ މެމްބަރު މިކަމުގަ ދެކޭ ގޮތަކާ މިކަން ކުރާނެ ގޮތެއް ކަނޑައަޅާއިރުގަ އަޅުގަނޑުމެން މިކަން ކުރަން ޖެހޭނީ ދުނިޔޭގަ އަދި މި އަޅުގަނޑުމެން މި މުސްލިމުން ގޮތުގަ މިހާރު އޮތް އެންމެ ބޮޑެތި ގައުމުތައް ސައުދީ އަރަބިއާ އަދިވެސް މި އެފަދަ މި ގައުމުތަކުގަ މިކަން ކޮށްއުޅޭ އުސޫލު. އަދި އަޅުގަނޑަށް އެނގޭ މި ސައުދީ އަރަބިއާގަ އެއްވެސް މިންވަރަކަށް ރާ ގެންގުޅުމަކީ ހުއްދަ ކަމެއް ނޫން. އެހެންނަމަވެސް ޖެހިގެން އެ މި ގުޅިފަ އޮތް އެހެން ބިންތަކުގަ، އެހެން ބިންތަކުގަ މިކަން އެބަ ގެންގުޅޭ، މިކަން މި ކުރޭ. އެއީ މި ބޭނުން މި އެކަން ކުރަނީ މި އިސްލާމް ދީނުގަ މިކަން ހުއްދަކޮށްގެނެއް ނޫން. އެހެންނަމަވެސް އެކަން ކުރެވޭނެ އުސޫލަކަށް މިކަންތައްތައް ކަނޑައަޅާފަ އޮތީ ވަކި ކަހަލަ ހަމަޔަކާ އުސޫލެއްގެ މަތީ. އަދި ސައުދީ އަރަބިއާގެ ބައެއް އެހެން ގައުމުތަކުގަ މި ރާ ގެންގުޅެފާނެ، ގެންގުޅެވެސް މެ. އަދި މި އަޅުގަނޑުމެން އިސްލާމް ދީނުގަ، ދީނަކީ އަޅުގަނޑުމެން ވަރަށް މާތްކޮށް އެ ދީނަށްޓަކާ އަޅުގަނޑުމެން އެބަ ޖެހޭ މި އެ ދީނުގަ މަނާކޮށްފަ ހުރި ކަންތައްތައް މިއަދު އަޅުގަނޑުމެން އެބަ ޖެހޭ އަޅުގަނޑުމެންނަށް ވެސް އެ އެއްޗިއްސަކީ މަނާ އެއްޗިހި ކަމުގަ ދެކިގެން މަސައްކަތް ކުރަން. އެހެން ނޫންކަމަށް ވެއްޖާ އަޅުގަނޑުމެންގެ ތެރެއިން އެކި ކަހަލަ ވަބާޔާ ކޯފާ އެއްޗިހި އައުމަކީ ދުރުގަވާ ކަމެއް ނޫން. އެހެން އަޅުގަނޑުމެން އުޅެން ޖެހޭނީ އިސްލާމް ދީނުގެ މަތިވެރި އުސޫލުތަކާ އެއްގޮތްވާ ގޮތުގެ މަތީން. އަދި ހަމަ އެހެންމެ މީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުގަ ގާނޫނެއް އޮންނަން ޖެހޭ ކަމެއް ނޫން. މިއީ އަޅުގަނޑުމެންގެ ތެރޭގަ މިކަން ކުރާ ބަޔަކު މިކަން ކުރަމުންދާ އުސޫލުތަކަކީ ކޮބާތޯ ރައްޔިތުން މަޖިލީހުގެ ބަލާ، މިކަމުގަ ރައްޔިތުން މަޖިލީހަށް ފެންނަ ލަފައެއް އެކަމުގަ ދެވިދާނެ. މިއަދު މިތާގަ މި ވާހަކަ މިދައްކަނީ ދީނީ ގޮތުން ނޫންނަމަ މި މަޖިލީހުގަ ތިބި ބަޔަކު އޮރިޔާން ކުރުމުގެ ގޮތުން ކަމަށް އަޅުގަނޑަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މީގެ ދަށަކު ނުވާނެ. އަޅުގަނޑުމެން ވަރަށް މޮޅަށް ވާހަކަ ދައްކާނެ. އަޅުގަނޑުމެންނަށް ހަމަ ކިތަން ކުޑަކޮށްވެސް މީގަ އަޅެއް ނުގަންނާނެ. އަޅުގަނޑުމެންނަށް އެބަ އެނގޭ މި ކީއްކަން ކުރަން މި އުޅެނީ. މިތަނަށް މީގެ ކުރިންވެސް މިފަދަ ބިލެއް ހުށަހެޅިގެން ދިޔަ. އޭގެ ތެރެއިން ބައެއް ބޭފުޅުން، ރައްޔިތު މަޖިލީހުގެ ބައެއް ބޭބޭފުޅުންނަށް، ރައްޔިތު މަޖިލީހުގެ ހިމެނޭ ބައެއް އިއްޒަތްތެރި ބޭބޭފުޅުންނަށް މި އިނާމް ދެއްވައިގެން އޭތި ނަންގަވަން އުޅުނު ވާހަކައަކީ އަޅުގަނޑުމެންނަށް އަޑުއިވިފަ ހުރި ކަންތައްތައް. އިނގޭތޯ؟ ހަމަ އެހެންމެ މަރަށް މަރު ހިފުމަކީ ވެސް އިސްލާމް ދީނުގަ އެކަން އޮތްގޮތް. އެހެންނަމަވެސް ހަމަ އެމްޑީޕީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅަކު އެ ބިލު މިތަނަށް ހުށަހެޅުމަށްފަހު އަލުން އަނބުރާ ނެންގެވީވެސް. އެހެންމަ އިސްލާމް ދީނުގެ ވާހަކަ އަޅުގަނޑު ދަންނަވާ އިސްލާމް ދީން މިތާ ދެމެހެއްޓުމަށްޓަކާ އެންމެ ބުރަ މަސައްކަތެއް ކޮށްފަ އޮތީ ވެސް 30 އަހަރު މި ކިޔާ ވެރިކަމުގެ ތެރެއިން، ރައީސް މައުމޫނުގެ ވެރިކަމުގަ. އެ ވެރިކަން ބަދަލުވެ ފާއިތުވި ތިން އަހަރު ދުވަހު ތެރޭ އަޅުގަނޑުމެންނަށް ފެނިގެން ދިޔަ މިތާ މާތް ލައިވްގަ އިސްލާމް ދީން ވެސް ފުނޑާލާ، އެ ދީނަށް ފުރައްސާރަކޮށް، މިތަނުގަ ފައްޅި އަޅާ، މިކަންތައްތައް ކުރަން އެމްޑީޕީ މަސައްކަތް ކުރިތަ. އެހެނަސް މިއަދު އެބޭފުޅުންނަށް މާތް ﷲ ހެޔޮމަގު ދެއްކެވި ކަމަށް ވެދާނެ. މީ އުފާހުރި ކަމެއް، އުފާ ކުރަންޖެހޭ ކަމެއް. މިއަދު އެ ޕާޓީއަށް ނިސްބަތްވެވަޑައިގަންނަވާ ބޭފުޅަކު އަމްދުން މިކަހަލަ ކަމަކަށް އިސްނެންގެވިކަން. ދެން މިހާ މި ނިންމާލަން އަޅުގަނޑު ދަންނަވާނީ، މި ބިލް ދާ ކޮމިޓީއަކުން އަޅުގަނޑު މިދެންނެވި ގޮތަށް މުސްލިމް ގައުމުތަކުގަ، މި އަރަބި ގައުމުތަކުގަ މިކަން ކުރާ އުސޫލުތަކާ ހަމަތަކު މަތިން މި މާފަންނު ދެކުނު ދާއިރާ އިއްޒަތްތެރި މެމްބަރު އިބްރާހިމް ރަޝީދު. بسم الله الرحمن الرحيم. ޤާނޫނު ޢުޤޫބާތު، މާފުކުރައްވާ، ޤާނޫނު ނަންބަރު 4/75، ދިވެހިރާއްޖެ ގެނައުން މަނާ ތަކެތީ ޤާނޫނަށް އިޞްލާޙު ގެނައުން ބިލް. އިއްޒަތްތެރި ރައީސް، އަޅުގަނޑަށް ފާހަގަކުރެވޭ މީގަ ނުކުތާއެއް. އެއީ މި އަދަބު ކަނޑައެޅިފަ ވޭ 13 ވަނަ މާއްދާ މީގެ. ފަހެ ބުނެވިދިޔަ ޤާނޫނުގެ 13 ވަނަ މާއްދާ ރާއިން އަންނަނިވި ގޮތަށް އިޞްލާޙު ކުރުން. އެތަން އަޅުގަނޑަށް ފާހަގަކުރެވޭ އެބަ އިސްލާމް ދީނުގަ ވާ ޙައްދުތައް ފިޔަވާ، އަދި އޭގެ އިތުރުން ދެން އަދަބެއް ކަނޑައަޅާފަ ވާތަން މީގަ ވެސް. މީގަ މިވަނީ މި ޤާނޫނު 4 ވަނަ މާއްދާގެ ނޫނާ، ރާޔާ އަދި ބާޔާ އަދި ޅަވިޔަނީގަ ބަޔާންކޮށްފައިވާ އެއްޗެއް ދިވެހިރާއްޖެ ގެނެސްފި ނުވަތަ ދިވެހިރާއްޖޭގަ އުފައްދާ ނުވަތަ މިފަދަ އެއްޗެއް އަތުގައި ބަހައްޓާ ނުވަތަ ގެންގުޅޭ ނުވަތަ ދީ ނުވަތަ ވިއްކާ ނުވަތަ ފަތުރައިފި މީހެއްގެ އަދަބަކީ 3 މަސް ދުވަހާ 3 އަހަރު ދުވަހުގެ ދެމެދުގެ މުއްދަތަށް ޖަލަށްލުން ނުވަތަ އަރުވާލުން ނުވަތަ ގޭގަ ބަންދުކުރުން ނުވަތަ 10,000 ރުފިޔާޔާ 1 ލައްކަ ރުފިޔާގެ ދެމެދު އަދަދަކުން ޖޫރިމަނާ ކުރުން ހިމަނާފަވާތީ އަޅުގަނޑަށް އުފެދޭ ސުވާލަކީ، އެއްކުރަކަށް ދެ އަދަބެއް އިސްލާމީ ޝަރީޢަތުގަ ބަޔާންކޮށްފަވާ އަދަބުތައް ދީފަ، އަދި އޭގެ އިތުރުން އެމީހަކު 1 ލައްކަ ރުފިޔާއިން ޖޫރިމަނާކޮށް، ނުވަތަ 10,000 ރުފިޔާ 1 ލައްކަ ރުފިޔާ ދޭތެރެއިން ޖޫރިމަނާ ކުރުމުން އަޅުގަނޑަށް ބޮޑު ސުވާލު އުފެދޭ. ކިހިނެއް ބާވޭ އިސްލާމީ ޙުކުމްތަކުގަ އޮންނަ ފަދަ އަދަބެއް އޭނަޔަށް ދީފަ، އޭނާ އާއިލާ ދުރުކޮށްފަ، އެކަހެރިކޮށްފަ، 3 އަހަރު ވަންދެން އަދި އިތުރަށް ޖަލެއްގަ ބަހައްޓަން ޖެހޭ ބާވައޭ؟ އިސްލާމް ދީނުގަ އޮންނަ ޙުކުމެއް، މީހާ ޙައްދު ޖަހަނީ އޭނަ ލަދުވެތި ކުރުމަށް އަޅުގަނޑު ދެކޭ ގޮތުގަ. އަޅުގަނޑުމެން އަތުގަ އެބަހުރި ފޮތްތައް އިމާމް ބުޚާރީގެ ވަރަށް ފަހުން ނެރިފަ ހުރި ޙަދީޘް ފޮތްތަކާ އެއްޗެހިވެސް ހަމަ ނެރިފަ ތަރުޖަމާކޮށްފަ ކުރީގަ އަޅުގަނޑުމެންނަށް އޭގެ މާނަ ނޭނގެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް ތާރީޚީ ގޮތުން އިމާމް ބުޚާރީ އެއީ ހިޖުރައިން 194 ވަނަ އަހަރު ފަހުން، ރަސޫލާ ހިޖުރަ ވަޑައިގަތްތާ 194 އަހަރު ފަހުން، އުޒްބެކިސްތާނަށް އުފަން އެ ކުރީގެ ބޮޑު އީރާން، ގްރޭޓާ އީރާނަށް އުފަންވި ބޭފުޅެއްކަން، އަދި ލޯފަން ބޭފުޅެއްކަން ތުއްޕުޅުއިރުގަ ފަހުން ޙަދީޘް އިން އަދި ބޭފުޅެއްކަން، އެ ބޭފުޅާ އެ ޙަދީޘްތަކާ އެއްޗިހި މިހާރު އެބަހުރި ފެންނަން، އޭގެ ޙުކުމްތަކާ އެއްޗިހި އަޅުގަނޑުމެންނަށް އެބަހުރި. ފިޤުހާ، ފިޤުހު އެކަޑަމީ އަޅުގަނޑު އަފްރާޝީމް އެ މަސައްކަތް ކުރެއްވި، އެ މަސައްކަތް ކުރަންވަނިކޮށް ފިޤުހު އެކަޑަމީ ކަނޑައަޅުއްވަނިކޮށް، އެ އަވަހާރަކޮށްލީވެސް. އެހެންވެ، މި ހުރިހާ އެއްޗަކީ އަޅުގަނޑުމެން ބަލަންޖެހޭ އެއްޗެއް. އިސްލާމީ ޝަރީޢަތް އަޅުގަނޑުމެންނެއް ނުކުރޭ މާނަ ކުރަނީ ހަމައެކަނި އިސްލާމީ ޝަރީޢަތަކީ އަތްކެނޑުމާ، ބޯކެނޑުމާ، ރަޖަމް ކުރުން ކަމަށް. އެހެނެއް ނޫން އިސްލާމް ދީނުގަ އޮންނަނީ. އެއަށްވުރެ މާތްކޮށް މިކަންތައްތައް އޮންނަނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ކަންބޮޑުކޮށްގެން މިކަންތައްތައް ދީނީ އެކި އެކި ވާހަކަތައް ދައްކާ ސިޔާސީ ކުރުމުގެ ސަބަބުން މި ރާއްޖޭގެ ޒުވާނުންނަށް ވަނީ ދީން އޮޅިފަ މިހާރު. އަޅުގަނޑުމެން ވެރިކަމަށް އައުމުގެ ކުރީގަ، އޭރުގެ ކުރީގެ 30 އަހަރުގެ ވެރިކަމުގަ ތިއްބެވި ބޭފުޅުން އެ ގެންގޮސް އެކި އެކި ޝަރުޢީ ޙުކުމަކާ ނުލާ ޖަލުތަކުގަ ބަންދުކޮށް، ގޯނާކޮށް، މިސްކިތުގަ ތިއްބާ ގެންގޮސް ތުނބުޅި ބާލާ، ޗިލީ ސޯސް ލާ އެކަހަލަ ކަންތައްތައް ކޮށްފަ ހުރީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މަސައްކަތް ކުރީ ދިވެހިރާއްޖޭގަ ޞާލިޙު އަޅުވެރިންތަކެއް ގާއިމްކުރަން، އެމީސްމީހުންގެ ފަރާތުން ޒުވާނުންނަށް އިސްލާމް ދީނުގެ ތެދު މަގު ދައްކާދީ، އެ މަގަށް އެ ފަރާތްތައް ލެނބުވުމަށްޓަކާ އަޅުގަނޑުމެން އެކަންތައް ކުރީ. އިސްލާމް ދީނަކީ އެއްވެސް ގޮތަކަށް ހަރުކަށި ދީނެއް ނޫން. ދުނިޔޭގެ އެތައް ބިލިއަން އިސްލާމް މުސްލިމުން އެބައުޅޭ ދުނިޔޭގަ. އެހެންކަމުން އަޅުގަނޑެއް ގަބޫލެއް ނުކުރަން. އަދި އެތަންތާނގަވެސް ރަލުގެ ތެރޭގަވެސް އެމީހުން އުޅެނީ. ދިވެހި ރާއްޖޭގަވެސް ހަމައެކަނި ރާ އެތެރެކުރާ މީހާ އަދި ހިފޭއްޓި ކަމަކު މިކަމެއް ނެތް ހައްލުވާކަށެއް. ދިވެހިރާއްޖޭގެ ރަށްތަކުގަ މިހާރު އުފައްދާ އެ ގުދުރަތީ އެއްޗިތަކުން އުފައްދާ މޭބިސްކަދުރާ އަދިވެސް އެހެނިހެން ތަކެތި ހޯދަން އުފައްދާ އެއްޗެއް ރާއްޖޭގެ ވަލުތެރޭގަވެސް، ރަށްރަށުގެ ވަލުތެރޭގަވެސް އުފައްދަނީ. އަޅުގަނޑުމެން އެ އުފައްދާ ފަރާތްތަކަށް ވެސް އަދަބު ދޭންޖެހޭ ރާއްޖޭގަ އެ އުފައްދާ. ދެ އަދި ބޭރުން އެތެރެކުރާ މި އެއްޗިއްސަކީ ރާއްޖޭގެ ހުރިހާ ފަޅުތަކެއްގަ، ރާއްޖޭގެ ހުރިހާ ފަޅުފަޅެއްގަ މިހާރު ސަފާރީ ބޯޓުތަކަށް ހުއްދަ ދީގެން ގެންގުޅޭ ތަކެތި. އަޅުގަނޑު ދެކެން އާ ހާބަރުގަ ބޮޑެތި ސިންގާ ބިޔަރު ކޭސް ކޭސް ޖަހާފަ އެތަންތަނުން ތަންތަނުން އުފުލާތަން. މިހެން މި މުއާމަލާތްތަކު ތެރޭގަ ޒުވާނުންގެ އަތްމަތީގަ ތަކެތި ޖެހޭނެ، ބޯނެ، މިކަންތައްތައް ހިނގާނެ. އެހެން ނަމަވެސް، އަޅުގަނޑުމެން އިސްލާމް